శ్రీగురుభ్యో నమః. హరి ఓం. శ్రీమహాగణాధిపతయే నమః. శ్రీమహాగణాధిపతయే నమః. శ్రీమహాగణాధిపతయే నమః. అద్య బ్రహ్మణః ద్వితీయపరార్ధే శ్వేతవరాహకల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భరతవర్షే భరతఖండే మేరోః దక్షిణదిగ్భాగే శ్రీశైలస్య ఈశాన్యప్రదేశే కృష్ణాకావేర్యోర్మధ్యదేశే తెనాలిపట్టణే శ్రీ విరోధినామ సంవత్సర పుష్యమాసం అమావాస్య సరి అయిన 2010 సంవత్సరం జనవరి 15వ తారీఖు నాటి అద్భుత సూర్యగ్రహణం. ఈ సహస్రాబ్దిలోనే సుదీర్ఘ సూర్యగ్రహణం ఈ పవిత్ర సమయం. ఈ సందర్భంగా నవగ్రహ స్తోత్ర పారాయణం, నవగ్రహ స్తోత్ర ప్రార్థన అద్భుతమైనటువంటి ఆనందాన్ని, ఆరోగ్యాన్ని, ఐశ్వర్యాన్ని సమకూరుస్తుంది. నవగ్రహ స్తోత్రం. జపా కుసుమ సంకాసం కాశ్యపేయం మహాద్యుతిం తం మౌరిం సర్వపాపఘ్నం పరిణతోస్మి దివాకరం దది శంఖసుతుషారాభం క్షీరోదానవ సంభవం దధి శంఖతుషారాభం క్షీరోదానవ సంభవం నమామి శశినం సోమం సంభోర్మకుటభూషణం ధరణీగర్భసంభూతం విద్యుత్కాంతిసమప్రభం కుమారం శక్తిహస్తం తం మంగళం ప్రణమామ్యహం ప్రియంగుగుళికాశ్యామం రూపేణ ప్రతిమం బుధం సౌమ్యం సౌమ్యగుణోపేతం తం బుధం ప్రణమామ్యహం దేవానాం చ ఋషీణాం చ గురుకాంచన సన్నిభం బుద్ధిమంత్రం త్రిలోకేశం తం నమామి బృహస్పతిం హిమకుండమృణాలాభం దైత్యానం పరమం గురుం సర్వశాస్త్రప్రవక్తారం భార్గవం ప్రణమామ్యహం నీలాంజనసమాభాసం రవిపుత్రం యమాగ్రజం ఛాయామార్తాండసంభూతం తం నమామి శనైశ్చరం అర్ధకాయం మహావీరం చంద్రాదిత్యవిమర్దనం సింహికాగర్భసంభూతం తం రాహుం ప్రణమామ్యహం ఫలాసపుష్పసంకాసం తారకాగ్రహమస్తకం రౌద్రం రౌద్రాత్మకం ఘోరం తం కేతుం ప్రణమామ్యహం ఇతి వ్యాసముఖోద్గీతం యః పఠేత్ సమాహితః దివా వా రాత్రౌ విఘ్నశాంతిర్భవతి భవిష్యతి దివా వా యది వా రాత్రౌ విఘ్నశాంతిర్భవిష్యతి నరనారీనృపాణాం చ భవే దుస్సప్రనాశనం ఐశ్వర్యమతులం తేషాం ఆరోగ్యం పుష్టివర్ధనం గ్రహనక్షత్రజాపీడా తస్కరాగ్నిసముద్భవా తా సర్వాః ప్రశమం యాంతి వ్యాసో భూత్రే న సంశయః ఆదిత్యాయ చ సోమాయ మంగళాయ బుధాయ చ గురుశుక్రశనిభ్యశ్చ రాహవే కేతవే నమః. ఓం శాంతి శాంతి
శాంతిః. జపాకుసుమ సంకాశం కాశ్యపేయం మహాద్యుతిం తమోరిం సర్వపాపఘ్నం ప్రణతోస్మి దివాకరం దధిశంఖతుషారాభం క్షీరోదార్ణవసంభవం నమామి శశినం సోమం శంభోర్మకుటభూషణం ధరణీగర్భసంభూతం విద్యుత్కాంతిసమప్రభం కుమారం శక్తిహస్తం తం మంగళం ప్రణమామ్యహం ప్రియంగుగుళికాశ్యామం రూపేణ ప్రతిమం బుధం సౌమ్యం సౌమ్యగుణోపేతం తం బుధం ప్రణమామ్యహం దేవానాంచ ఋషీణాంచ గురుం కాంచన సన్నిభం బుద్ధిమంతం త్రిలోకేశం తం నమామి బృహస్పతిం హిమకుందమృణాలాభం దైత్యానాం పరమం గురుం సర్వశాస్త్రప్రవక్తారం భార్గవం ప్రణమామ్యహం నీలాంజనసమాభాసం రవిపుత్రం యమాగ్రజం ఛాయామార్తాండసంభూతం తం నమామి శనైశ్చరం అర్ధకాయం మహావీరం చంద్రాదిత్యవిమర్దనం సింహికాగర్భసంభూతం తం రాహుం ప్రణమామ్యహం పలాశపుష్పసంకాశం తారకాగ్రహమస్తకం రౌద్రం రౌద్రాత్మకం ఘోరం తం కేతుం ప్రణమామ్యహం ఇతి వ్యాసముఖోద్గీతం యప్పటేత్ సుసమాహితః దివా వా యది వా రాత్రౌ విఘ్నశాంతిర్భవిష్యతి నరనారీ నృపాణాంచ భవేత్ దుస్వప్ననాశనం ఐశ్వర్యమతులం తేషాం ఆరోగ్యం పుష్టివర్ధనం గ్రహనక్షత్రజాః పీడాః తస్కరాగ్నిసముద్భవాః తా సర్వాః ప్రశమం యాంతి వ్యాసో బ్రూతే న సంశయః గ్రహనక్షత్రజాః పీడాః తస్కరాగ్నిసముద్భవాః తా సర్వాః ప్రశమం యాంతి వ్యాసో బ్రూతే న సంశయః ఆదిత్యాయ సోమాయ మంగళాయ బుధాయ చ గురుశుక్రశనిభ్యశ్చ రాహవే కేతవే నమః ఆదిత్యాయ సోమాయ మంగళాయ బుధాయ చ గురుశుక్రశనిభ్యశ్చ రాహవే కేతవే నమః. ఓం శాంతి శాంతి శాంతి. ఓం శాంతి శాంతి శాంతి.